實，實在。海陸鄉野傳奇，詹益雲。𠊎姆頭擺識摎𠊎兜講，佢吂嫁人時，起埔庄肚有個阿婆，屋下三代堅持食清齋。該係非常無恁容易个事情。佢子孫滿堂，食到當長壽。有日，佢食飽夜，身腳洗淨，衫褲換好，在廳下交椅楍坐到正正，摎全家人喊兼來，又摎大家講佢壽年到咧，佢愛轉咧，吩咐大家毋好吵佢，毋好噭，毋好停動佢，3日3夜過後，正摎佢打下地泥下楍來，講煞就過身忒咧。頭擺个禮俗，人過身了後，愛停到廳下地泥楍，選擇良時正入殮。該阿婆過身了後，歸隻廳下都鼻得著像檀香樣香香个味道。3日3夜過後，正打下地泥下等等入殮。該阿婆過身還山了後，厥心臼毋肯繼續食齋，齋就恁樣破忒咧。